హాయ్! హలో అందరికీ. మీరందరూ చాలా బాగున్నారనుకుంటున్నాము. అండ్ వెల్కమ్ టు అవర్ ఛానల్ అఖిల వరుణ్. సో, ఈ వీడియోలో మా డైలీ లైఫ్ ఎట్లా ఉంటది, అంటే మా డైలీ మేమేం యాక్టివిటీస్ చేస్తామో అదంతా చేద్దాము, ఒకసారి షూట్ చేద్దాము అనుకున్నాననమాట. సో, దిస్ ఇస్ థాట్ వీడియో. గుడ్ మార్నింగ్. ఇండియాలో కన్నా ఇక్కడ మా లైఫ్ స్టైల్ చాలా డిఫరెంట్ ఉంటది. బికాజ్ ఇండియాలో మన పేరెంట్స్ ఉంటారు గదా! అన్నీ చూసుకోవడానికి. అండ్ ఇక్కడ ఆ రెస్పాన్సిబిలిటీ అంతా నాది, వరుణ్‌ది కాబట్టి సో, మేమిద్దరమే అడల్ట్స్ లాగా అన్ని పనులు అన్నీ చేసుకోవాల్సొస్తుంది. సో, నాకు అయితే చాలా డిఫరెంట్ ఈ లైఫ్ స్టైల్. బికాజ్ అన్నీ మమ్మీ చూసుకునేది నాకు ఈచ్ అండ్ ఎవ్రీథింగ్. ఇక్కడికొచ్చినాక నేను చూసుకోవాల్సొస్తుంది. అండ్ కొంచెం కొత్తగా ఉంటది. కొన్ని విషయాలు కొత్తగా నేర్చుకుంటున్నాను. నేను లేచేసరికి వరుణ్ ఆఫీస్ స్టార్ట్ అయిపోతది. సో, వర్క్ జేయడం స్టార్ట్ చేసేస్తారు. అండ్ నేను అన్నీ సెట్ చేసుకొని ఇంకా ఫ్రెష్ అవుతాను. అండ్ ప్రాపర్ స్కిన్ కేర్ రొటీన్ గూడా ఫాలో అవుతాను. సో, ఫర్దర్‌గా మీరు చూస్తారు ఏంటి అని. మంత్ నాకు సివియర్ యాక్నీ బ్రేకౌట్ వచ్చిందనమాట. సో, చాలా ఎక్కువ పింపుల్స్ వచ్చాయి ఫేస్ మీద. సో, నేను డబుల్ క్లెన్స్ చేసుకుంటాను. ఒకటేమో యాసిడ్ ఫేస్ వాష్ వాడతాను. దాని తర్వాత ఇంకొకటి బెంజాయిల్ పెరాక్సైడ్ అనే ఫేస్ వాష్ వాడతాను. సో, ఈ 2 ఫేస్ వాషెస్ నాకు చాలా హెల్ప్ చేస్తున్నాయి. సో, నాకు యాక్నీ తగ్గిపోయాయి. ఓన్లీ మార్క్స్ ఉన్నాయిప్పుడు. సో, నేను ఇట్లా యాక్నీ కోసం ప్రాపర్‌గా స్కిన్ కేర్ రొటీన్ ఫాలో అవుదాము అని జెప్పేసి ఇంకా ఏం వాడట్లేదు. ప్రస్తుతానికి ఈ 2 ఫేస్ వాషెస్‌తోనే చాలా మంచిగా క్లియర్ చేసుకుంటున్నా స్కిన్ అంతా. నేను ఒకటి సీరియస్‌గా ఫాలో అయ్యేదేంటంటే, నేను ఫేస్‌కి సెపరేట్‌గా ఒక టవల్ గానీ, నాప్కిన్ గానీ పెట్టుకుంటాను. నార్మల్ టవల్‌తోని తుడుచుకోను. అండ్ దిస్ ఇస్ మై మాయిశ్చరైజర్. నేనిప్పుడు యాక్నీ ఇట్లా అయ్యింది అండ్ యాక్టివ్ ఇంగ్రీడియెంట్స్ ఏం వాడట్లేదనమాట. ఎందుకు అంటే కొంచెం స్కిన్‌కి రెస్ట్ ఇద్దాము అని. సో, నేను సోల్‌గా మాయిశ్చరైజర్ ఒక్కటి వాడుతున్నాను ఇప్పుడు. అండ్ దెన్ ఎస్‌పీఎఫ్ పెట్టుకుంటాను. సో, మాయిశ్చరైజర్ అండ్ ఎస్‌పీఎఫ్ మాత్రం రెగ్యులర్‌గా వాడుతున్నాను. ఇంకేం యాక్టివ్ ఇంగ్రీడియెంట్స్ వాడకుండా కొంచెం స్కిన్‌కి రెస్ట్ ఇచ్చి, కొంచెం బెటర్ అయినాక చూద్దాము. తర్వాత కొత్త ప్రొడక్ట్స్ వాడదాము అన్నట్టు వీటికి స్టిక్ అయిపోయాను. నేను ఇండియాలో పాలు ఎక్కువ తాగేదాన్ని గాదు. అండ్ ఇక్కడికొచ్చినాక నాకస్సలు నచ్చలేదు ఈ టేస్ట్. అండ్ ఫ్రెండ్స్ సజెస్ట్ చేశారనమాట అప్పుడు. ఉబర్వీస్ అని ఒక బ్రాండ్. సో, వాళ్ళ దగ్గర మిల్క్ చాలా బావుంటది అంటే తెచ్చుకొని ట్రై చేశాను. అసలు ఇండియాలో తాగినట్టే ఉండే. ఇండియాలో పాలు ఎట్లుంటాయో అట్లనే ఉండే. సో, అప్పటినుంచి ఇంకా కాఫీ చేసుకొని తాగడం స్టార్ట్ చేశాను. బయట కాఫీస్ తాగకుండా ఇంట్లోనే బ్రూ చేసుకొని తాగడం స్టార్ట్ చేశా అనమాట. అసలు ఎన్ని రోజుల తర్వాత టెంపరేచర్ ఇట్లుంది తెలుసా? మొన్నటి వరకు అసలు వర్షాలే పడుతుండే. ఏప్రిల్ స్టార్ట్ అయినా గూడా వర్షాలే ఎందుకు పడుతున్నాయి అనుకుంటుండే అనమాట. బట్ ఇప్పుడు కొంచెం సెటిల్ అవుతున్నట్టుంది. ఐ డోంట్ నో మళ్ళీ ఈ వీకెండ్ ఎట్లా అయితదో. బట్ యాహ్! ఈరోజైతే కొంచెం చాలా బావుంది టెంపరేచర్. అండ్ క్లైమేట్ వెదర్ చాలా బావుంది బేసిక్‌గా. కొంచెం సన్‌లైట్ వస్తుంది అండ్ కొంచెం చల్లగా గాలి తగులుతుంది. వేడి గాలి గాకుండా. సో, యాహ్! ఐయామ్ ఎంజాయింగ్ ఇట్.
ఇండియన్ బ్రేక్‌ఫాస్ట్ అంటేనే మనకు ఫస్ట్ గుర్తొచ్చేది ఇడ్లీ గదా! నాకు కూడా ఇడ్లీ అంటే చాలా ఇష్టం అనమాట. అండ్ ఇక్కడికొచ్చినాక చాలా ఎక్కువ మిస్ అయ్యాను అంటే చికెన్ బిర్యానీ, దాని తర్వాత ఇండియన్ టిఫిన్స్ బ్రేక్‌ఫాస్ట్. సో, వరుణ్‌కి కూడా ఇండియన్ బ్రేక్‌ఫాస్ట్ అంటే చాలా ఇష్టము. అండ్ నాకు ఇడ్లీ చేయడం తెలీదనమాట. అంటే ఆ పిండి ఎట్లా చేస్తారు అదంతా తెలీదు. అండ్ ఒకసారి ఫస్ట్ టైమ్ ట్రై చేశాను. బట్ సరిగ్గా పులవలేదు. మమ్మీ ఏం చెప్పారంటే ఓవెన్‌లో పెట్టి లైట్ ఆన్ చేసి పెట్టు సో థాట్ కొంచెం పులుస్తది అని చెప్పి. సో, అట్లా ట్రై చేశాను అండ్ చాలా మంచిగా పులిసింది. అండ్ ఇడ్లీస్ కూడా చాలా మంచిగొచ్చినాయి. అండ్ వరుణ్‌కి కూడా మంచిగా నచ్చినాయి. అండ్ మంచిగా ఒక పల్లి పచ్చడి చేసుకొని ఇడ్లీస్ తింటే ఎంత ప్రశాంతత వస్తది కదా! మనకి. ఇంట్లో చేసుకున్న ఇడ్లీస్ తింటే చాలా ప్రశాంతత వస్తది. మేము కూడా ఆ రోజు ఫుల్ ఇడ్లీస్ ఇట్లా చేసుకొని ఫుల్ ఎంజాయ్ చేసాము. ఇంకా ఇడ్లీకి పల్లి పచ్చడి చేయడం స్టార్ట్ చేశాననమాట. జనరల్లీ వరుణ్ చేస్తారు. బట్ ఈరోజు చాలా బిజీ ఉన్నారు. సో, నేనే చేశాను. ఫస్ట్ పల్లీలన్నీ రోస్ట్ చేశాక నేను మమ్మీ రెసిపీ చేశాననమాట. అంటే జనరల్లీ ఉట్టి పల్లి పచ్చడి కాకుండా మమ్మీ అందులో టొమాటోస్ కూడా ఏస్తారు. నార్మల్‌గా ఇట్లా పోపేసేసి అందులో కొంచెం పచ్చిమిర్చి అండ్ అవి కొంచెం వేగినాక అందులో టొమాటో ఏస్తారనమాట. సో, ఇదంతా కొంచెం మగ్గినాక దాన్ని బ్లెండ్ చేసి అందులో పల్లీలేసి బ్లెండ్ చేస్తాము. సో, అది ఇంకా చాలా యమ్మీ టేస్టొస్తది. బికాజ్ నార్మల్ పల్లి పచ్చడి కన్నా కొంచెం టొమాటో ఏసుకుంటే ఆ టేస్ట్ వేరే ఉంటది. మీరు కూడా ఇట్లానే ట్రై చేస్తారా? ఆర్ ఉట్టి పల్లి పచ్చడితోనే తింటారా? కామెంట్ సెక్షన్‌లో చెప్పండి. ఇలా స్పూన్‌తో తీసేటప్పుడు సాఫ్ట్‌గా ఇడ్లీలొస్తే ఎంత మంచిగా అనిపిస్తదో అసలు మంచిగా చేసినట్టు అనిపిస్తది. అండ్ వరుణ్ ఉట్టి పచ్చడితోనే తింటారు. అండ్ నాకు ఇట్లా పప్పు పొడి ఉంటది గదా! అది ఇష్టము. సో, నేను అది ఏసుకుంటున్నాను. అండ్ వరుణ్‌కి బ్రేక్‌ఫాస్ట్ ఇచ్చేసి రావడానికి ఎళ్తున్నా. వరుణ్‌కి ఇచ్చేసేద్దాం. థ్యాంక్ యూ. చట్నీ బాగుంది అంట. సో, యాహ్! మనం కూడా బ్రేక్‌ఫాస్ట్ చేసేసి తర్వాత కర్రీ చేసేసి చదువుకోవాలి. అండ్ ఇలా మేము బ్రేక్‌ఫాస్ట్ చేసే టైంకి ఇండియా నుంచి కాలొస్తది. మమ్మీ కాల్ చేస్తారు అండ్ మనీష్‌తోని కూడా మాట్లాడతాము. సో, ఒక గ్రూప్ కాల్ అయితది మాకు జనరల్‌గా. అండ్ ఈ కాల్ మాట్లాడుతూ నేను కొంచెం చిల్ అవుతా. బికాజ్ వాళ్ళతోని ఏం చేసినారు? ఏం బ్రేక్‌ఫాస్ట్ చేసినారు? ఆర్ అని మమ్మీ అడుగుతది. ఆర్ ఏం డిన్నర్ చేసినావు అని అంటా. అట్‌లీస్ట్ ఆ పేర్లు వినన్నా నేను కొంచెం హ్యాపీ ఫీల్ అయితా. కానీ మిస్ అయితున్నా చాలా మమ్మీ ఫుడ్‌ని. అండ్ ఇట్లా మాట్లాడుతూనే వెజిటబుల్స్ అన్నీ కట్ చేసుకుంటా అనమాట. సో, పనిలో పని అయిపోతది అన్నట్టు. టైమ్ మేనేజ్‌మెంట్ అంటారో ఏమంటారో బట్ దిస్ ఈస్ వాట్ హ్యాపెన్స్ మా ఇంట్లో రోజు. అండ్ ఈరోజు రెసిపీ పాలక్ పన్నీర్ చేద్దాం అనుకుంటున్నాను. సో, ఇంకా వెజిటబుల్స్ కట్ చేస్తుంటా కదా! అప్పుడే అడుగుతాననమాట మమ్మీని ఏమన్నా డౌట్స్ ఉంటే. సో, ఫస్ట్ బటర్ ఏసుకుంటాము పాన్‌లో స్టవ్ ఆన్ చేశాక అండ్ దెన్ ఆయిల్ కొంచెం ఏస్తున్నాను నేను. కొంచెం మెల్ట్ అయ్యాక దెన్ ఐ విల్ పుట్ కొంచెం జీరా ఏస్తాను, జీలకర్ర. దాని తర్వాత కొంచెం రోస్ట్ అయ్యాక మనము పచ్చిమిర్చి అండ్ ఆనియన్స్ ఎయ్యాలి. పచ్చిమిర్చి కొంచెం వేగినాక ఆనియన్స్ ఏస్తే ఆ ఫ్లేవర్ మంచిగా ఉంటది. సో, నాకట్లా ఇష్టము. సో, అది మంచిగా వేగినాకనే నేను ఆనియన్స్ ఏస్తాను.
పాలక్ పన్నీర్‌లో ఏంటంటే అనియన్స్, మనము స్పినాచ్ ఇవన్నీ బ్లెండ్ చేస్తాం కాబట్టి కొంచెం పెద్దగానే కట్ చేసుకుంటాను నేను ఆనియన్స్. సో, ఇవన్నీ వేగినాక మనము పాలకూర ఏస్తాము. సో, పాలకూర ఏసేటప్పుడు కొంచెం గిన్నె నిండా అయితది. అంటే చూడ్డానికి అట్లా అనిపిస్తది గానీ దగ్గరకి అయిపోతది. ఇది మమ్మీ రెసిపీ. నేను ఫాలో అయితున్నా ఇక్కడ. సో, ఈ స్పినాచ్ అంతా దగ్గరకి అయిపోతది గదా! దగ్గరకి అయిపోయినంక స్టవ్ ఆఫ్ చేసేసి కొంచెం పక్కన పెడతాను. కొంచెం చల్లగా అవ్వడానికి. దాని తర్వాత మనము బ్లెండ్ చేస్తాం. బ్లెండ్ చేసేటప్పుడే నేను కొంచెం సాల్ట్ ఏస్తాను. అండ్ కన్సిస్టెన్సీ కోసం వాటర్ గూడా ఏస్తాను. మనకి కావాల్సిన కన్సిస్టెన్సీ చేసుకోవాలి. అండ్ ఈ బ్లెండర్‌లో కొంచెం లైక్ జ్యూసెస్ చేసుకునే బ్లెండర్. సో, కొంచెం వాటర్ ఏస్తేనే ప్రాపర్‌గా బ్లెండ్ అవుతది. నేను ఒక మిక్సీ కొందాం అనుకుంటున్నాను గానీ, ఏది కొనాలో అర్థం అవ్వట్లేదు. సో, ఇలా పేస్ట్ చేసుకున్నాక నేను మళ్ళీ పాన్ పెట్టి ఆయిల్ యాడ్ చేస్తాను. అండ్ ఆయిల్ యాడ్ చేశాక కొంచెం వేగినాక మసాలాస్, జీరా ఏస్తాననమాట మనకి నచ్చినవి. నేనైతే లవంగాలు అండ్ జీరా, కొంచెం దాల్చిన చెక్క ఏసాను. అండ్ దాని తర్వాత అది వేగినాక మనము ఈ చేసుకున్న పేస్ట్ ఉంటది గదా! అది ఏయాలి. ఏసి మిక్స్ చేస్తూ ఉండాలి. లేకపోతే అడుగు అంటుతది అన్నట్టు. నాన్ స్టిక్ పాన్ అయినా గూడా కొంచెం అట్లనే అంటుతది. సో, అది మిక్స్ చేశాక అండ్ రెస్ట్ ఓవర్ పేస్ట్ ఉంటది గదా! జస్ట్ ఇట్లా వాటర్‌తోని ఏది వేస్ట్ కానీయకుండా ఎట్లైనా మనం వాటర్ యాడ్ చేస్తాము. సో, వేస్ట్ అవ్వనివ్వకుండా ఇట్లా యాడ్ చేస్తే బెటరు. అండ్ అలా మిక్స్ చేస్తూ ఉండాలి. అండ్ ఆ పేస్ట్ దగ్గరకవుతుంది అన్నప్పుడు కారము, కొంచెం గరం మసాలా అండ్ ధనియాల పొడి ఏస్తాను నేను. సో, మనకి టేస్ట్‌కి తగ్గట్టు అవన్నీ యేసుకుంటే బెటరు. అండ్ దీని తర్వాత పన్నీర్ పీసెస్ ఏస్తాను. అండ్ ప్రాపర్‌గా మిక్స్ చేస్తాము. సో దట్ పన్నీర్ పీసెస్ అన్నీ ప్రాపర్‌గా పేస్ట్ లోపల మిక్స్ అయ్యాక అండ్ కుక్ అవ్వడానికి. దాని తర్వాత కొద్దిసేపు మూత పెట్టి అది ప్రాపర్‌గా కుక్ అయ్యే వరకు వెయిట్ చేస్తాం. అండ్ దిస్ ఇస్ ద లాస్ట్ ఇంగ్రీడియంట్. సీక్రెట్ ఇంగ్రీడియంట్ అని గూడా చెప్పొచ్చు. కస్తూరి మేతి ఏస్తున్నామనమాట. ఇది ఏస్తే కొంచెం రెస్టారెంట్ స్టైల్ ఒస్తది. అండ్ చాలా మంచి ఫ్లేవర్ ఒస్తది. అసలు చాలా బావుంటది తింటే. అండ్ సో, ఇది ఫైనల్‌గా నా పాలక్ పన్నీర్ అయిపోయింది. ఐయామ్ జస్ట్ టేస్టింగ్ ఇట్. కర్రీ చేసేసాక కిందికొచ్చా. వరుణ్ అండ్ నేను అత్తయ్యతో మాట్లాడుతున్నాము. సో, కొంచెం సేపు అత్తయ్యతో మాట్లాడేసి మళ్ళీ నేను పైకెళ్ళిపోయా. ముందేమో నేను సింపుల్‌గా బ్రేక్‌ఫాస్ట్ చేసేసి, దాని తర్వాత చదువుకోవడం స్టార్ట్ చేస్తుండే. అండ్ మధ్యలో మళ్ళీ బ్రేక్ తీసుకొని లంచ్ చేస్తుండే ఐదర్ నేను ఆర్ వరుణ్. బట్ అట్లా వర్కౌట్ అవ్వలేదు అండ్ చాలా డిస్టర్బెన్స్ ఉండే అనమాట. సో, నేను ఇంకా మార్నింగే కర్రీ చేసేసి కంటిన్యూయస్‌గా చదువుకోవచ్చు అన్నట్టు అట్లా ప్లాన్ చేసుకున్నా. అండ్ ఇట్లా ఆఫ్టర్‌నూన్ అంతా చదువుకోవడమే అవుతది నా డేలో. అండ్ దాని తర్వాత లంచ్ ప్రిపేర్ చేస్తాము. జనరల్లీ నేను కర్రీ చేశాను కాబట్టి వరుణ్ ఐదర్ రైస్ అన్నా పెడతారు ఆర్ చపాతీ అన్నా చేస్తారు. సో, దిస్ ఈస్ అవర్ రెగ్యులర్ లంచ్ అనమాట మాకు. ఐదర్ చపాతీ ఆర్ రైస్ ఉంటది. అండ్ ఇప్పుడు ఇదంతా చదువుకున్నాక వరుణ్ పిలుస్తారు. అప్పుడు నేను ఇంకా ఎళ్ళి లంచ్ ప్రిపేర్ చేశాక ఇద్దరం కలిసి తింటాము. అట్‌లీస్ట్ డేలో ఒక్క మీల్ అన్నా కలిసి తినాలి అన్నట్టు చూస్తాము. మాక్సిమం డిన్నర్స్ అంతా కలిసే చేస్తాము. బట్ లంచ్ కూడా మాక్సిమం ట్రై చేస్తాము. వరుణ్ కూడా బ్రేక్ తీసుకొని నేను కూడా చదవడంలో కొంచెం బ్రేక్ తీసుకొని విల్ హావ్ అవర్ లంచ్ టుగెదర్. లంచ్ చేసేసాక ఇంకా ఎవరం వాళ్ళ పనులు చేసుకోవడం స్టార్ట్ చేస్తామనమాట. నేను చదువుకోవడం స్టార్ట్ చేస్తాను అండ్ వరుణ్ ఆఫీస్ వర్క్. సో, ఇది మా రెగ్యులర్ రొటీన్. పెద్ద హ్యాపెనింగ్ ఏముండదు మా లైఫ్‌లో డైలీ. బట్ వీకెండ్స్ చిల్ అవ్వడానికి ట్రై చేస్తాము. అండ్ నాకు ఇండియా నుంచి ఇక్కడికి చాలా డిఫరెన్స్ ఉంటది నా రొటీన్‌లో. బికాజ్ అన్నీ మమ్మీ చేస్తారు గదా ఇండియాలో. బట్ ఇక్కడ అన్నీ మనమే చేసుకోవాలి కాబట్టి డిఫరెన్స్ ఉంటది చాలా. సో, ఇప్పుడు మూవీకెళ్దాం అనుకుంటున్నాము 'కేజీఎఫ్‌కి'. బయటికెళ్తున్నాం గదా! కొంచెం సింపుల్‌గా రెడీ అవ్వాలనిపిచ్చింది నాకు. మరీ బేర్ ఫేస్‌తోని గాకుండా కొంచెం మంచిగెళ్దాము అని. సో, మినిమల్ మేకప్ అనమాట. నా గో టు లుక్ ఇది. సో, ఐ యూజ్ దిస్ ఐబ్రో పెన్సిల్ ఫ్రమ్ బెనిఫిట్ కాస్మెటిక్స్. ప్రిసైజ్‌లీ మై బ్రో అనేది.
ఐ డోంట్ నో ద షేడ్ గుర్తులేదు నాకు, బట్ సంథింగ్ బ్రౌన్, బ్లాక్ కాదు బ్రౌన్ షేడ్. అండ్ ఐ జస్ట్ ఈ స్పూలీ కూడా వస్తుంది కదా, సో జస్ట్ కోమ్ చేస్తా ప్రాపర్గా. అండ్ ఎక్కడన్నా గ్యాప్స్ కనిపిస్తే అక్కడ ఐల్ ఫిల్ ఇట్. నాకు థిక్ బ్రోసే ఉంటాయి, సో పెద్ద ప్రాబ్లం ఏమి ఉండదు, బట్ కొంచెం డిఫైన్డ్గా ఉంచడానికి ఐల్ డూ ఇట్, కొంచెం గ్యాప్స్ ఫిల్ చేయడానికి. అండ్ జనరలీ ఇట్లా సింపుల్గా రెడీ అయ్యేటప్పుడు ఐ ఆల్టర్నేట్ అనమాట. ఐదర్ ఐలైనర్ పెట్టుకుంటా లేకపోతే మస్కారా పెట్టుకుంటా, రెండు పెట్టుకొని కొంచెం హెవీ అనిపిస్తుంది. సో ఈరోజు ఐలైనర్ పెట్టుకునే ఓపిక లేదు, సో ఐఎమ్ గోయింగ్ విత్ మస్కారా. దానికన్నా ముందు ఐ కర్ల్ మై ల్యాషెస్. కొన్నిసార్లు అయితే అసలు కర్ల్ చేసే మస్కారా కూడా పెట్టుకుని అవసరం లేదు, మంచి ఐస్ని చాలా మంచి డిఫైన్ చేస్తే అనిపిస్తుంది. అండ్ ఐఎమ్ యూజింగ్ అ మస్కారా ఫ్రమ్ టూ ఫేస్డ్ అనే బ్రాండ్ది, వాటర్ ప్రూఫ్ మస్కారా యూజ్ చేస్తున్నా. నేను లోవర్ ల్యాషెస్కి ఏం కోట్ చేయను, లైక్ ఐ డూ ఇట్ ఓన్లీ టు మై అప్పర్ ల్యాషెస్. లోవర్ ల్యాషెస్కి కోట్ చేస్తే నా కళ్ళు ఇంకా పెద్దగా అనిపిస్తాయి, సో అంత సెట్ అవ్వదు నాకు. బట్ ఐ కోట్ ఇట్ ఆన్ మై అప్పర్ ల్యాష్ లైన్, అప్పర్ ల్యాషెస్. But generally if I use an eyeliner, నేను either pencil or liquid liners యూజ్ చేస్తా. And the next step, blush. Nothing can go wrong with blush. అసలు blush is my favorite part. And ఇది వచ్చేసి రేర్ బ్యూటీ నుంచి, and it is in the shade Joy. కలర్ చూస్తే ఇట్లా మరీ బ్రైట్గా అనిపిస్తుంది కానీ ఇట్ సెటిల్స్ మంచిగా, మంచి న్యాచురల్ బ్లష్ వచ్చినట్టు వస్తుంది. సో ద టెక్నిక్ ఇస్, నేను ఇట్లా లిక్విడ్ బ్లష్ యూజ్ చేసినప్పుడు నా థమ్ సైడ్ ఉన్న పామ్ మీద పెట్టుకుంటా. సో ఐల్ డూ దిస్ సో దట్ ఈక్వల్గా టూ చీక్స్కి పెట్టుకోవచ్చు. అండ్ ఐల్ జస్ట్ డాబ్ ఇట్. కొంచెం నోస్ మీద. అండ్ దిస్ సెటిల్స్, చాలా మంచి ఫినిష్ అనిపిస్తుంది నాకు, అంటే చాలా సాఫ్ట్గా ఉంటుంది. అండ్ దిస్ కలర్ ఇస్ లైక్ అమేజింగ్. అండ్ ద నెక్స్ట్ స్టెప్ ఇస్ లిప్స్టిక్. సో దిస్ ఇస్ ఫ్రమ్ ద బ్రాండ్ కీరోది, నట్మెగ్ న్యూడ్ అనే షేడ్ది. అయిపోయింది. దిస్ ఇస్ మై గో టు లిప్స్టిక్. అసలు మంచి న్యూడ్ షేడ్, నాకు మంచిగా అనిపిస్తుంది, లైక్ అంటే నా ఫేస్కి పెడితే మంచిగా అనిపిస్తుంది. సో అయిపోయింది. దిస్ ఇస్ హౌ ఐ గెట్ రెడీ. నేను బయటికి వెళ్ళేటప్పుడు ఐ డోంట్ యూజ్ ఎనీ ఫౌండేషన్ ఆర్ కన్సీలర్. జనరల్గా ఇట్లా బయటికి నార్మల్గా మూవీకి వెళ్ళేటప్పుడు మంచిగా ట్రెడిషనల్గా రెడీ అవ్వాలి ఆర్ కొంచెం గ్లామ్ అప్ అవ్వాలి అన్నప్పుడు ఐ యూజ్ ఫౌండేషన్ అండ్ కన్సీలర్. అండ్ యా, సో బేసిక్గా KGF-1 అయితే నేను అది రిలీజ్ అయినప్పుడు యూఎస్లోనే ఉన్నా, తర్వాత థియేటర్లో మిస్ అయిపోయినాము. ఐ వాచ్డ్ ఇట్ ఆఫ్టర్వర్డ్స్, ఇండియాకి వెళ్ళినాక అప్పుడు చూశాను, ఎప్పుడైతే OTT రిలీజ్ వచ్చిందో అప్పుడు. బట్ నాకు టూ మచ్ వైలెన్స్, టూ మచ్ బ్లడ్ షెడ్ అనిపించింది. బట్ నిన్న మళ్ళీ ఒకసారి చూసామన్నమాట, సో నచ్చింది. సో ఇప్పుడు ఎట్లుంటుందో చూడాలి సెకండ్ పార్ట్. ఐ నో రివ్యూస్ అయితే చాలామంది చాలా బాగుంది అన్నారు. స్పాయిలర్స్ అయితే చూడలేదు మేమేమి, బట్ యా వీ నీడ్ టు సీ. సో ఇందాక బ్లష్ పెట్టుకున్నప్పుడు కొంచెం కలర్ ఎక్కువైంది అనిపించింది కదా, ఇప్పుడు బయటకు వెళ్తుంటే ఎంత ప్రిటీ కలర్ అనిపిస్తుందో అసలు. దాట్ ఈస్ గివింగ్ అ న్యాచురల్ ఫినిష్, న్యాచురల్ గ్లో ఇస్తున్నట్టు అనిపిస్తుంది. సో మార్నింగ్ నుంచి వెదర్ సూపర్ ఉంది అనుకున్నా కదా, ఇప్పుడైతే ఇట్ ఈస్ డ్రిజ్లింగ్, వర్షం పడుతుంది మంచిగా. సో మూవీకి థియేటర్కి వచ్చేసాము, అండ్ బయటికి వచ్చే టైంకి ఎట్లుంటుందో చూడాలి. అండ్ ఐఎమ్ ఎక్సైటెడ్ ఎట్లుంటుంది మూవీ అని. మేము ఉండే ఊర్లో ఉన్న బుజ్జి థియేటర్.
సో ఇక్కడ థియేటర్లోనే చిన్న ఆర్కేడ్ ఉంది. నా కళ్ళన్నీ ఆ మినియన్ డాల్ మీద ఉన్నాయి. సో యా టైం ఉంటే ఆడాలి అనుకుంటున్నా, బట్ తెలియదు. మొన్నటి వరకు అవుట్ ఆఫ్ ఆర్డర్ ఉండే, బట్ యా ఇప్పుడైతే ఆర్డర్లోనే ఉంది. సో తీసుకుంటే తీసుకోవాలి. బేబీ నచ్చిందా మూవీ? యాక్చువల్లీ చాలా బాగుంది. నాకు వైలెన్స్ అంతా నచ్చదు జనరల్గా, బట్ యా బాగుంది. అండ్ ఇట్ ఈస్ అ థియేటర్ వాచ్ అని చెప్పొచ్చు. బికాస్ ఆ బ్యాక్గ్రౌండ్తోని అయితే ఆ బ్యాక్గ్రౌండ్ మ్యూజిక్తోని, ఆ బ్యాక్గ్రౌండ్ స్కోర్తోని అయితే థియేటర్లోనే వాచ్ చేస్తే మనము యూ కెన్ హ్యావ్ ఫన్, యూ కెన్ ఎంజాయ్ యాక్చువల్లీ. సో మిగతావన్నీ లైక్ నేను KGF Part 1 మిస్ అయిపోయాను. ఐ కుడెంట్ వాచ్ ఇట్ ఇన్ ద థియేటర్. సో యా బాగానే ఉంది, కానీ నాకు వైలెన్స్ నచ్చదు కాబట్టి నా పర్సనల్గా అయితే టూ మచ్ వైలెన్స్ అనిపించింది. బట్ యా ఇట్ ఈస్ ఓకే, చూడొచ్చు. సో మూవీ అయిపోయింది. ఫ్రెండ్స్ వాళ్ళ ఇంటికి వచ్చామన్నమాట. సో దాట్ కొంచెం టైం చిల్ అయ్యి తర్వాత ఇంటికి వెళ్తాము. అండ్ ఇంకా వీడియో కంటిన్యూ చేసి ఓపిక లేదు, పొద్దున్న నుంచి తీస్తున్నా కదా. సో కొంచెం ఎగ్జాస్టెడ్ ఉన్నా. అండ్ థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ ఆ వీడియో. మా వీడియోస్ కనుక మీకు నచ్చినట్టయితే, అంటే మా ఛానల్లో ఇంకా ఇంట్రెస్టింగ్ వీడియోస్ ఉంటాయి, సో ప్లీజ్ చూడండి. అండ్ మా వీడియోస్ నచ్చితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి అండ్ కమెంట్ చేయండి. సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోద్దు, బికాజ్ మా ఛానల్కి చాలా హెల్ప్ అవుతుంది అండ్ చాలా పుష్ చేస్తుంది. అండ్ మీరు ఎక్కువ కమెంట్స్ చేస్తే మాకు కూడా ఎక్కువ రీచ్ వస్తుంది. అండ్ ప్రతి కమెంట్కి మేము రిప్లై ఇవ్వడానికే ట్రై చేస్తాము. సో ప్లీజ్ నచ్చితే ఆర్ మాకు కొంచెం క్లోజ్ అవ్వాలన్నా ప్లీజ్ కమెంట్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. థ్యాంక్ యూ. బాయ్. Love you all. Take care.